ރާއްޖޭގެ ތިމާވެށި ދެމެހެއްޓެނިވި ގޮތަކަށް ބައްޓަންކޮށް، ތަރައްގީ ކުރުމަށްޓަކާ ބަޔޮސްފިޔާ ރިޒާވެއްގެ ގޮތުގަ ރާއްޖެ ކަނޑައެޅުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް ދެކި، އެކަން މިއަދު ހާސިލް ކުރަން މަސައްކަތް ކުރައްވާތީ، އެކަމާމެދު އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ނަމުގަޔާ އަދި ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންގެ ނަމުގަ މަނިކުފާނަށް ޝުކުރު ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރާއްޖޭގެ އެއް އަތޮޅު ކަމަށްވާ މާޅޮސް މަޑުލު ދެކުނުބުރި މިހާރުވެސް ވަނީ ބަޔޮސްފިޔާ ރިޒާވެއްގެ ގޮތުގަ ކަނޑައެޅިފަ. ބަޔޮސްފިޔާ ރިޒާވެއްގެ ގޮތުގަ ހަމަޖެހުމުން ލިބޭ މަންފާ މިއަދު އެ އަތޮޅުގެ ރައްޔިތުން ދަނީ ވަރަށް ފުރިހަމަ ގޮތެއްގަ އިހުސާސް ކުރަމުން.